이제 곧 추석이잖아요. 이거 영상 올라갈 때쯤 추석 같은데? 그때 딱 이제 저는 갖고 와서 제 영상 보면서 탁 막걸리 하나 쫙 마시면 끝나는 거지. 감자. 안녕하세요. 오늘은 이 전과 홍어무침을 준비를 했고 여기에 어울리는 이 막걸리를 먹어보려고 합니다. 막걸리는 지평생 막걸리인데 한 번도 안 먹어봐서 이걸로 한번 사와봤어요. 감자. 먼저 이 막걸리부터. 이 지평생 막걸리가 맛있다는 소리를 한번 들었었거든요. 그래서 보이길래 사왔는데 깔끔하게 땄어요. 막걸리부터 먼저 마실게요. 건배. 오. 되게 깔끔한데요? 제일 먼저 저는 튀김이래. 고추전부터. 이 고추전 진짜 크죠? 짠! 고추전을 먹어볼 건데 간장에 찍어서 고추전 안에는 이렇게 보이나? 손 아파. 팔. 감자. 왜 이렇게 손이 무겁지? 여기에 양파. 뭐 먹지? 이번에는 동그랑땡. 어렸을 때부터 좋아했던 거. 동그랑땡. 간장 찍어서 막걸리부터. 짠! 양파. 감자. 이 전들은 어제 엄마 따라갔다가 보여가지고 사온 건데 그 옆에 반찬 가게에서 이 홍어를 무치고 계신 거예요. 그래서 그걸 바로 사왔거든요. 한번 먹어봅시다. 홍어는 그 삭힌 거 그걸 생각해가지고 좀 먹을 생각을 잘 안 했던 것 같아요. 아직 삭힌 걸 먹을 수가 없어. 이 전 먹다가 좀 느끼해지면 이거 먹으면 될 것 같아요. 둘이 궁합이 잘 맞는데?
이번에는 깻잎전. 명절에 할머니 댁에서 이 깻잎전은 안 하는 것 같은데? 찍어서 안 되겠다. 앞접시 갖고 와야겠다. 한 입 먹고 가야지. 뭐 들은 거야? 두부? 고추전이랑 내용은 비슷한 것 같은데? 감자. 양파에 고추도 올리고 이렇게 해서 짠. 시원해. 이거지요. 홍어. 홍어다. 이거 뭐지? 이거 해물 동그란 땡인가? 이제 새우가 들어있을 법한. 양파 빠질 수 없어요. 양파 먹어야 돼. 이번에는 홍어 무침을 올려서 먹어볼게요. 이거를 여기에 싸서 이렇게. 짠. 감자. 대학생 때 이제 운동회를 하잖아요. 운동회나 뭐 동문회 같은 걸 할 때 이제 야외에서 돗자리 깔고 막걸리를 마시는데 그게 너무 맛있는 거예요. 나는 운동회 때 뛰지도 않는데 운동회 때 뭐 하는 것도 없으면서 막걸리는 너무 맛있게 먹은 기억이 있어요. 동태전. 오늘따라 이 손목이 너무 아파요. 팔봐. 김치도 너무 맛있다. 나박김치가 진짜 맛있어요.
깔끔해. 왜 진작 안 먹었을까 이걸? 맛있는데? 막걸리는 되게 빨리 마시는 것 같아. 짠! 맛있다. 그다음엔 버섯전. 버섯 뭐지? 무슨 버섯이야? 나도 잘 모르겠네. 버섯은 이름 몰라도 그냥 좋아하는 편. 표고버섯인가? 표고버섯인가요? 팔목 왜 이렇게 아파? 짠. 맛있어. 오늘 비가 안 와. 여기에 이제 빗소리 ASMR 쫙 깔아주면 장난 없다. 떨어졌네. 깔끔해. 이거는 오징어인가? 오징어 모양으로 해놓은? 이게 오징어인지 어묵인지 모르겠네. 오징어. 오징어라서 오징어 모양이구나. 감자. 20살 초반부터 이제 술을 마시기 시작하면 되게 뭐랄까? 흑역사도 많이 만들잖아요. 근데 제가 기억에 남는 흑역사는 그때가 종강 파티였는데 한 친구랑 둘이 테이블을 따로 딱 잡고 마주 앉아가지고 야, 우리 오늘 주량 한번 알아보자. 응? 우리 주량 모르지 않냐? 야, 너 주량 알아? 안주가 뭐였는지 생각도 안 나요. 진짜 술만 마신 것 같아. 계속 짠짠짠. 다른 애들이 이제 2차를 가거나 집에 갈 때쯤에 저희를 보고 야, 얘네 무슨 일이 있었던 거냐고. 아직까지도 제 주량을 잘 모릅니다. 벌써 끝이네? 되게 빨리 마셨네? 아닌가? 양이 적은 건가? 짠! 맛있다. 되게 맛있네요, 지평생. 이거 오색전. 이거 이렇게 탁 찍고 막걸리 마셨나? 막걸리 한번 마시고 조금만 마셔.
맛있네. 막걸리가 이제 없어요. 짠! 빈대떡도 있는데 완전 밑에 깔려 있어가지고 까먹었네. 막걸리는 좀 제가 막걸리에 좀 약한가 봐요. 이제 곧 추석이잖아요. 이거 영상 올라갈 때쯤 추석 같은데? 그때 딱 이제 전 갖고 와서 제 영상 보면서 딱 막걸리 한 잔 쫙 마시면 끝나는 거지. 다 흘렸어. 아, 취하는 것 같아. 막걸리에 약한 여자. 원래 약하지 않았는데.